都是是像還原這個佛生 Vesak 啊，這 Vesak 啊，actually 是在出自啊，這是是紀念三項，紀念，啊，這是是紀念三項，頭一項是咱的 Sakyamuni Buddha。伊就是做悉達多太子，伊來出世做悉達多太子是4月15。特別咱這邊四月十五，咱無做，因為逐逐個暗做老熱，所以我人做13，因為將這禮拜人較有閒。所以四月十五是伊來出世，悉達多太子來出世。然後尾了到個29歲，點聲伊出家，蹛佇這個菩提樹跤。伊提前佮三擺伊趁著覺悟，覺悟啊無話講 fully enlightened，無一項講啊伊毋知。You can ask him, even a professor ask you anything about science, he can tell you there is nothing 伊講伊毋知。But he concentrate his mind，伊定著會趁 up to the end, the ultimate end. And then 這4月15，伊離開世間。意思是講伊去涅槃，伊咱袂使叫講伊死4月15，因為若是有死，正就特別來出世。特別這個得著涅槃，就是講啊，伊 attain parinibbana，伊這個離開世間啊，伊無過來出世。所以這邊人叫 parinibbana，袂使叫死啊。The difference 佇這邊。特別聽人咱我欲講的，會我欲予人知啊，這個人按怎？2500幾年前，伊來今日來出世做咱的這叫做 Sakyamuni Buddha，真正艱苦。有人講啊，有伊嘛是人，像別個 religion 的人來講，特別你人相反，伊今日欲來今日來成佛，這這按呢，看來點聲來成佛，按怎樣伊這訓練佮三擺尾來伊成佛？佇這邊咱咧啊，伊負責成談談著講哦，是伊才講，伊講一個人欲來成，談成甲三啊三無老佛啊，啥物談甲伊個fully enlightened 的覺悟，伊就欲受苦，蹛佇這個世間，這個生老病死，生老病死，20個阿僧祇，佮300千個大劫。頭仔我講啊，二十個阿僧祇，你人毋知，啥物是一個叫做阿僧祇，啥物一個大劫？啊，無話是講一個大劫，means one world period or one aeon。這個世界生有化了無，是叫做一個大劫。The world is formed, exists, dissolve, 啊，breaks up and completely dissolve. Is called one world period. 這個 one world period 啊，真正濟人講，欸，我無明白，按怎樣你叫做 one world period 偌久？這邊聽好看，這個 one world period Buddha 講啊，相佮一粒肉脣七支手的闊，七支手的長，七支手的懸，7 miles square。and 100年一到一個尪公舉一塊布來揉這個肉脣，揉到尾來肉脣直直薄，直直薄，直直薄，佮這個肉脣了，肉脣是一個大劫。啊，so you can see one 大劫 how many million years？就有的 religion 啊，你人來是看 some of the religion 啊，人講啊，無啦，in the beginning God made man，and 你看有的講是 few thousand years ago God made man，but archaeologists 有有 discover 著啊，這 some of the Peking skull 2 million years 啊，幾若項，閣看下人揣著較 earlier 物件，這 dinosaur 的物件，佮咱看十 million years 啊，佮了有有 evidence more than that。But Buddha 講，the world is as long as 這個七支手按呢，啊，直直做直直無一個咯，that is 叫做一個大劫。And then 伊欲做佛啦，伊就欲過了300千大劫。plus 20千20個阿僧劫，睇下一一個阿僧劫，好攏有人，我昨日問過人個佛友，兩阿額看，無人阿額著，人講啊，真正濟啦，但係按怎濟袂，捌佛經嘅再來 commentary 講，按怎按怎用一個叫做一個 one asankhaya，或一個叫做阿僧劫，這個 commentary 講 1 0 0 0 0 0 0，六個 zero 是 1 million zero，140 zeros，one plus 140 zeros of what? Of this 毋是毋是日，毋是月，毋是年，毋是歲壽，大劫。這個大劫你就知七個手，七個手，七個手，七空空空空149個大劫，把你叫做這個叫這個阿僧大劫。但是 Buddha 講，very hard to talk in terms of figures。當伊學亂咧，1 0 0 0 0 0 140 zeros of world period of aeon，叫做這個阿僧劫。這個人欲成佛20到按呢款的久，過300千大劫，馬路才會堪成佛。而伊這個人按呢久的時間，伊分做三項三過，頭一個頭一個意思叫 Mano Panidhana Kala，20千20千啊，20個阿僧大劫前的時，伊是一個人，伊拄著一個佛，這個佛的名是名叫做 Buddha Brahma Deva。佛教有一個佛，伊看著這個佛了的時，伊發起心肝講：別日我本欲成像佮伊按呢。嗯，這個就是叫啊，伊用心直直想，我別日欲出世做佛，別日我欲出世做佛，我欲出世做佛。He keeps on thinking of 伊的 determination, aspiration. For how long？九個阿僧劫，nine asankhaya，nine asankhaya 才100千大劫。你看，伊直 keep on thinking，伊毋敢喙開喙講。伊逐個見出世見想，我若會成佛，我袂，我欲成佛，我欲成佛。He keeps on making his mental determination，這個九個阿僧劫的久，and then after 九個阿僧劫過了後，and 伊想想真濟到了，伊來較明了。人是按呢，欲做好欲做惡，不是按呢想想想了哦。伊若是想欲做好做做，尾來伊敢做了；若是想做惡，就是想想想，尾來伊做了。所以這個伊覺得想呢，九個阿僧劫，100千大劫。咱過了後，伊閣拄著一個 Buddha 名做 Buddha 啊 Paruna Gotama，啊 Buddha Purana Gotama，拄著這個佛了後。佛教的時，因為伊有漸漸想欲做佛，伊這過較免了，伊敢開喙了，所以伊開喙討了。我別日欲做佛，像佮 Buddha 像佮汝按呢，所以開喙。這人真正來咯，你若是敢開喙敢講啊，兩款的人，兩款的朋友，相款的朋友講大拋客，相款的朋友，啊是 very good，very good，真好。結果你人看，你若是 sometimes stop of 個 ambition 啊，人講這個是大炮啊，你有恁家私是的，欸，人愛笑。啊，這個伊伊本身咧，你看伊就是，伊係開喙了，伊講我別日欲做佛，我別日欲做，講出是伊想我欲做佛，我欲做佛，伊敢講出來人聽，嗯，伊叫伊講出來點聲，伊的朋友分做兩派，一派 sadhu sadhu sadhu，你有按呢心歡喜，一派你佇講了啦，啊，反道，所以佇這邊分開了。你看伊今日來出世做佛的點聲，有兩款的人，少款的人反對伊，go against the Buddha。一個款的一種的人，對伊條條，對伊條條出家做和尚，咱不是對伊，我佮你人無相，我敢走出出家來做和尚。That means 我的咧。古時本是我本是咱這邊的人，本是伊這陣的人，學老伊的人，所以愛聽伊的經，看啦。所以今日人看，要對付你的人，就是去 support 伊，咱伊的 verbal aspiration 的是，了伊反對的，嗰了是外道教。但這個大家上擺的含義你看，所以這邊啊，若是今日你若欲做好人笑你啊。你人毋使驚，逐逐人有，Buddha 本有按呢樣，啥物你是出出來，Buddha 會叫你有啥物事驚？哦，這邊伊漸漸講，伊欲做佛，講欲做佛，七個阿僧祇，佮一百千大劫，seven asankhaya of world cycles，then 佛教伊想本按呢久。喙漸漸講本按呢久，心雄了。按這個人來第三站，伊真正敢做了，跤手欲做了。這跤手欲做，伊 ready for action。伊毋是篤啦，empty words 啊，誠講講無做，伊看下伊 put 伊 determination into practice，伊正正出來行動，伊就做了。就到甲這個時，逐逐個你聽人講經，伊人無講這個頭腦的。伊人講四個阿僧祇前，佮一百千大劫以前，伊拄著一個佛叫做認定佛，Dipankara Buddha。佛教的時，伊修咧，想的想的的願，佮喙漸漸佇講出的願，伊過了，看來伊跤手欲做了，欲做好。然後佛教是啊，四阿僧祇前，佮四阿僧祇佮一百個大大劫前，伊拄著一個佛。但伊猶未拄著佛的時，伊出世富額真正富，了大某就死了，伊頭伊伊伊這個伊 treasurer 就講，先生你看，這個你講出來，你打出來，你做你蝦米？佮他五當當間幾千間的當間。但是講按怎在剩這物件無額去？所以伊 treasurer 伊財政講，先生無人攑物件去，死了逐逐人空手去。伊講按呢戇啊，我來用啊，所以分予人個了，直直分，直直分，分了入壩，入壩了尾來去坐坐禪，坐禪咧趁著神動力，神動力直接伊飛起來看，看著按怎人佇過路，佇做路，做按呢勞作，那人逐個做路做工的時人無歡喜，特別這個有哪做有哪小客，了有查某，慢仔慢仔添水予人食，慢仔慢仔添水予人食。伊看那無相，所以落來飛落來，飛落來人問講，伊問伊問這人講，究竟你人去做啥物？我人做路，因為日 Buddha 欲來，伊就聽著這句 Buddha，我嘛漸漸佇習慣欲做 Buddha，所以伊講按呢若是按呢，予我一條路，我毋欲做。有人看伊有伊有行動力，伊人叫你予伊一個所在，較有土毛的啊，你去過，你去骨遐邊，推落伊路予伊平。所以佇骨放對認定佛來，就認定佛來了以後，伊磕落伊上骨，佇個土毛的所在，就磕落了，伊講予 Buddha 聲，My Lord，讓我做橋過這個土毛，按伊磕佇土毛的內面。然伊討共認定佛，我別日欲出世上個路，我別日毋欲做佛。嗯，這邊認定佛徛恬恬看，了認定佛就欲關關講啊，然認認定佛就欲出出聲，看伊了，觀伊 future 觀將來伊會生的，伊觀著四個阿僧祇後，過100千大劫了後，你會出世做一個悉達多太子，你阿爸名是須陀那王，你媽你阿媽名鬼瑪啊，你會大 chief disciple，你徒弟 number one 的是沙利布達，第二個是摩訶蘭那，這啲過濾和尚是阿阿難的，講出個了，馬律才有地動，熟，because 佢個點聲起呢？馬律伊才會用這句話，像伊談到達到了，伊會使用菩薩，較早袂使叫伊菩薩。啊，From that time onward, he is called a confirmed bodhisattva. 啊，and before 伊談這個，到到這個 stage，伊就會愛有八項，伊怎麼伊佇受苦，伊就欲有八項，頭一項，伊就欲出世做人，這 ascetic，ascetic 啥物出家人，啊，佇定佇做好。第二項，伊欲看，伊欲出世做查埔，查埔未係原裝，或者我欲做佛。That is the universal law。第三項，伊欲出世做人，你人來去西人啊，人看，伊的邊仔24仙的佛，咱你看有的有的是啊，Buddha 一身一身一身，了佇規个，你看人人人人，了你看有一个啥妖怪，有時你看著獅啊。這人欲下這個大願，伊是出出世做禽獸，還是做尪公？袂下，欲做人呢才會使。因為你做尪公，你欲下願講，別日我欲做佛，袂趁，袂袂成功。啊，所以伊就欲拄著一個正正的佛，袂使講在佇佛身的面前了下願，講我別日欲出世做佛，袂就欲出世拄著 face to face 呢個三藐三菩提，係破一願。Then 伊就欲有行動力，你看伊會飛，伊會飛來。第七項，若是佛一日啊，若是講佛有危險哦，伊敢送伊命就 save the Buddha，像伊無惜伊命，伊欲救 Buddha 按呢。了，伊的心力欲真正強，馬路啦，才伊會趁一個。會會會會拄著這按呢，才會使 confirm，然後會使講誒，咱咱講白話講是會註冊的菩提薩埵了，誒，咱會使叫伊菩提薩埵。像咱做人啊，政府把封你做拿督，了逐逐人講你拿督拿督，你若是政府無封你去家己叫拿督，人無影，not real。But 這個 from that time onwards，伊 fulfill 這個八八情形，了。伊會使講啊，逐逐世人會使講伊是菩提薩埵，菩提薩埵。了你看啊，這個你人看四個阿僧祇，佮100千大劫，特別會拄著二十四仙佛爾爾。啥物時看這個師父真正來路咋？這個師父了就燒。了過一個師師父來無佛，過一個師父來無佛，若這個師父來無佛，有時啊，未算的，成阿僧祇。所以你看伊在拄著，你看人人去這個這啊，這個西龍瓦人看頭一個佛，頭一個佛啊，伊是叫認定佛。了蹛佇認定佛的下底，你人看一個人賰直直睏條倒磕，彼個是蘇美達咱的菩薩。伊頭一道下願，所以我愛講這個物件，你人別日去西龍瓦，人看你物件，你人知，毋是講講講按怎呢坐仙佛，按怎坐仙佛，這是講啊無因舊時的事。你看伊跪落去，伊毋是跪落，伊用倒磕落，了求佛行過伊身軀，過這頭門。但佛教的時期，伊是菩薩，咱 start from there。認定佛的隔壁是叫做閣一個佛，叫做觀當啊！你人去看，觀當啊，佮認定佛是隔壁爾爾。特別離偌久才趁，講人定佛來出世了後，過了一個阿僧劫，馬路一個簡單啊，Buddha 才出來。你會記一個阿僧劫偌久？One nought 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 149個 nought，會無比咧，無無 Buddha 來。特別是看 Buddha 講，人真枵苦海，生老病死，生老病死，會久啦，捡起來咱的目睭，較濟過全世界的水，伊無講全檳榔的大海呢，伊無講檳榔的大海呢，全世界的水，and 咱意思全世界的水，伊 include 大啲塗跤咧，人的井水，土內面的水本是啲叫做全世界的水，所以你看，逐別人真條苦海啊，袂曉跳出，無咯。啲老咗啲後面還是無要緊啊，無要緊，毋使做好啦，無要緊。誒，咱啲苦時呢，啊，我毋敢，我毋敢，我毋敢。但是我若出世做人，我欲做好做好，就出世做人，過袂記，袂記了人，閣亂做。按呢佇起甲落，起甲落，Buddha 講，hopelessly entangled in existence, no way out. And the way out, Buddha 看著。伊談 enlightenment 時才看著，That my duty is not to talk about that นะ。所以你看24善佛，伊四個阿僧劫，佮100千大劫，大陸才對再來睇出世，出世做悉達多太子。所以，彼個點聲伊拄著這人定佛的時啊，我有講啊，伊的心啊，伊的決定心較強了。He moves into action，伊所做的物件行動，伊做啥物物件？After 伊出世拄著人定佛了，伊所做的物件是欲對這個十個波羅蜜。按照三擺無通天跤下無一個人贏伊，用這個十項，像佮一個 university 一個囡仔，伊去伊 prepare for exam。Every subject A1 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 A1，無一個人會贏伊。And 伊就欲做到三擺按呢，啊，這十項啥物？Even 你人逐逐人本就欲 practice，你人是有影欲跳出苦海，但是你人毋使 practice 上佮伊 A1，你人若是講會趁著，What is the path for seven 咗？啊？Seven and eight 啦，你人若是 seven and eight，夠額了，夠額了，會趁 pass 就好了。But 伊無 A2 袂使，Even A1 it must be the first of the A1。伊若是 number two 的 A1 都袂使，若是 supposing there are two A three A1，and he must always be the first. That is called parami or 咱中人話講 perfection，啊我話講 perfection，he must be so perfect. But if supposing somebody 會做一個較贏，伊啊，伊做的 perfection 是100%，但是一個人會趁一百一百連一 101%，that man is not perfect. 101 毋是 perfect 的，嚇？Abnormal, isn't it? 啊，so he must reach perfection until 無一個人通天共伊贏。And what are the 10 things？頭一項欲知布施，你人看啊，doing it 布施，咱去到你暗去看布施，你人看啊佇做，is really 布施。But Buddha 布施無相。目睭烏予人，肉開予人，命予人，一笑這一笑一摸伊予人，你看一千幾人啥？And then 伊的囝有人予囝有，有咧是囝上濟了，袂顧了，拍袂過了，你人愛予你，予你，予你。伊說你欲予本過看，我真正個月我予，我真正個月嘛，啥物事？attachment 有個，but 伊予 liberal，佢咧去食解脫的時，我袂袂驚做我某查某牽會使無？嘿，啊，所以 you can see 啊，真正伊人 so selfless，and 這個大人這十項啊，頭一項認定佛的點正伊布施，and 布施啊，結尾啊，四個阿僧祇後，最後尾到咧一千斤兩看，本是伊做布施，按照伊這趁 Buddhahood，所以布施啊是一個物件，真正 very 真正艱苦彼個。你看人有時共人講布施布施痟啊，布施有鐳家己食，啥物當你布施亂戇人，就是 Buddha 講毋是戇人，伊人正學正學了，蹛佇這個路，佇行，這個過這 samsara，這個苦海，咱逐項照夠，像去行有雜被單寒，有雜這個地水袂艱苦，所以這個十頭十項頭一項是布施，第二項愛有戒，所以咱 Buddhist 逐逐人 at least 欲守五戒。And Buddha 講，若是正正你守五戒，你毋使逐到暗，小一時一時去好的所在。逐逐人講五戒阮艱苦，真正艱苦。你問真正濟人講，欸，我會做。人講捨陰，我老了70歲，啥物捨陰袂有影會做？共你騙話艱苦，騙話有當時你看，幾粒幾粒人來做媒，來來欲結緣。講予孫啊，阿講阿媽無佇，阿媽無佇，阿媽無佇。你毋是騙話無要緊，你閣教孫騙話，老人騙話，了別日咧孫講阿媽教我騙話，我本不做不騙話。所以，not only 你騙話，你教咧孫咧囝，所以 sometimes parents 做毋對，真正重啊。Training from there，你家己騙話無要緊，但是你家己外面講，頭家無佇啦，莫叫孫講，教孫毋對，所以第二項戒，但 Buddha 修的戒無相，有當時啊，因為戒伊死，伊出世做人的時，人掠，按怎做伊欺負伊，伊開喙爾人死，但伊毋敢開喙，予人拍，予人開，予人鉗，予人拄，拄甲死，伊毋愛破伊戒。所以第二是戒，第三是愛有智慧。我第三愛捨見，愛捨，捨 means let go。逐逐人袂 let go，就好物件就欲收，就欲斷 attachment。啊，若是講啊，伊真正惜伊某囝，伊毋甘離開某囝。伊若是惜伊家伙，伊毋甘離開家伙。有的查某 attachment 就會金器，點點開看金器，有親像個月照啊，伊講啊照，他等轉來伊兼看一粒一粒的旋簾啊，有人哦頭換無，巴肚無，伊直直看看一兩點鐘啊，哇！伊開去掃，所以咧有當時無做半，伊閣去開來看看，笑笑者嘿。attachment，這 attachment 縛著，這個無要緊啊。欲離開世間的點聲，這是大苦。因到真正濟人有時袂離開某囝，袂離開家伙，袂離開金錢，袂離開這世間的物件，因欲對開的點聲去嚼。啊！你看佛經的出來，真正濟。沙利布達蒙格拉那按呢好，特別因為伊好額，大約鐳佇紅，and then 就就發病了，袂講話，袂講予囝聽，我的家伙佇佗落。我有帶兩紅的鐳佇佗落鋼琴的位，所以欲對開的點聲想甲哎呀，兩紅的金器，按怎兩紅的金盾，噗！你看伊按呢好人出世做鳥鼠共蛇，行佇咧江邊塗咧紅的邊仔，水食了有一空鳥鼠去做壽，伊去出世佇遐邊，按呢啥物事？欲牢牢共咧紅。就是 attachment，Buddha 講慘，逐逐人慘，今日亂看聽，啊，我是講幾若條的經人聽講，attachment 共囝毋甘離開，來出世，嚼漸漸嚼共囝，嚼共囝，啊，你看 attachment 就慘，所以這個第三項是會曉捨，會曉 let go。像我今日來出家，我 let go，就是我較免過老人。但是我若是講我肯跳出較緊過老人，老人就欲做慢慢，人毋通對上個我，毋通講逐逐人聽見了對上我咧，放咧講咧一般毋通。你人 let go 世間的物件，像講啊，看破，有時毋通講啊，人捡鐳了，會還還袂還？袂還我出什麼了？只敢欲相拍個人免啊？嗯，會記無一公里的事，你伊無伊無還，別日伊就做牛做馬來拖煩惱。了後人莫還的人是戇，伊無看著因果，就 Buddha 講 let go 看破，人欠你毋使驚，欠你了未來伊若是無還，後時伊做牛做馬欲來還你。所以有當時來做咧囝兒，趁著鐳啦，阿爸若，予你收，媽媽予你收，媽媽予你收，伊欲來還債。人講啊，喏，這個囝真正好，去啥物是真正好。經過你大龍，伊看我欲來大龍，欲來還伊債回了。有時還到了了，媽媽 goodbye，我欲去了，少年少年你死了，伊還了，伊去了。了你這邊你對心講，你我囝按呢好天無目，按呢好的囝，就還到遮了，如果袂你還了欲遮濟，哇！你來見你凶啊！免做這個，你對按呢，你接我人的這個，我予你這個物件，你穿，了這個 certificate，你欲死的時還佇棺材邊仔，念落往來的時看伊可看啦。意思話你是 Superman 來啊，所以 it's impossible, but I'm just touching here, touching there, touching here, touching there。你人若是欲 go into great detail of anything aspect, you just name the aspect, then I stop。啊，所以第四項是 wisdom，第五項 Buddha 講愛骨力啊，欸，骨力真正要緊啊！你人毋通想講啊，你我買啦，免做好啦，坐佇厝，我無做啦，我無做，我無做惡就好，我蹛佇厝，我坐恬恬，我食飽，我有我有教𪜶做一個 wife，very good wife。啊！了我鐳閣真正濟，我家伙我爸我公孫吼，家伙袂要緊。啊！我欲食啥物叫某煮，毋使去做好，袂要緊。咱有鐳開，咱無 depend on outside。啊！這個就是講無用無用 energy 來做好。用 energy 欲做好，毋使講你看，今日欲聽經，你人當日聽較濟，我聽三個月個 appointment，啊，有的 young man 猶未交有 appointment girlfriend 聽聽。有的 girlfriend 講，我啊，appointment 計了有，有的人我的 appointment 欲去，到落欲去看親像個月，特別是先聽經，我欲來聽。Effort is needed. No effort, no chance of doing good. 毋使講讀一本冊，我好攏，This is a very good book, Buddhist book, go and read。你看著按呢教，哎呀，我冊就按呢濟了，閣欲讀。Effort is wanted. So every time 你欲做好 is effort. That the first step 欲做好布施，effort is wanted。所以我莫講就係 effort is important。啊，第六項愛有坎體，坎體 means 啥？吞忍心，這個真正要緊。你想欲做好，物件欲來激你，欲來阻礙你、害你、stop 你。你無做好的時，你佇戇戇亂亂做無事啊，真正平安啊！按呢蝦米事？社會攏總痟，了你本就貪佇做痟，垃圾真正老熱，痟到蝦米？貪嗔痴。你看社會來講啊，你𠢕趁鐳，啊，你這個人𠢕趁鐳，特別你去查看伊按怎趁鐳，伊是攏總。買這大豬粉啊，佮食啦，加物來加藥來賣，那這個藥丸，這個藥丸，這個藥丸，伊摻淡薄這摻淡薄咧，所以伊是三四鐳，伊來賣做五六百。假藥 market 看啊，假藥是 multi million dollar business，所以這個人就是啥講，伊。按呢對他，按呢伊欲來欲無來做好袂要緊，伊有這個貪心漸漸發起來，伊漸漸欲行好額，伊袂曉用這種吞忍心來代伊的貪心。你代伊貪心是按怎樣？欲坐禪，坐禪個三擺你逐逐項，直直坐，直直坐咧到 stage，你莫這個物件，你莫做這個惡的物件，本來就是老了，毋是種種 force，啊，將骨力咁樣種種來控制咱的心，你種種來控制，我莫做這，我莫做咧，我毋敢，我無愛做這，無再做咧。我莫看 video 這，我莫看這個，我莫去，黑日我莫去倒落倒落去圖書，我莫，我欲做好。你強強的真正艱苦，特別你坐禪了，到到一個坎站，人叫你都欲莫了。特別按呢點聲真正淒慘呀？啥物是真淒慘啊？逐人會講，只可直直坐禪，直直戇呆，你看無參人無蝦米，He's withdrawn type 啊，阿無話講 withdrawn type 啊，特別毋是。你人你人無明白，因為蝦米事啊？伊坐禪了，伊停氣了，伊看著社會攏總是貪嗔痴，按呢款痟的人，伊無話通講，伊莫參卜坐坐。你若講伊這個人啊，伊無愛參人，伊想變孤老哦，想講啊 withdrawn。特別你若是予伊閣一個人，平平坐禪，平平有高的 standard 啊。伊會講話水點鐘，因為蝦米事？伊的 development，mental development is on the spiritual side。and 伊講啊，meditation 按呢按呢按呢，伊毋講我係按呢按呢按呢，伊人拍過都規日。但係伊講，按怎趁鐳，按怎趁鐳，你通講，嗱1塊會變20塊，1000塊會變20千了，啊，你。你100千就變800千了，真正快你變 millionaire，millionaire 你有了你賣偌濟，你來再做啊！按呢款社會個了是講，按怎趁鐳，按怎行欲好額，好額了欲按怎 enjoy 啊！就 Buddha 教這個物件無用。80年老，but 你 compare in heaven 是19點鐘啊！我逐句講啊。你若是 compare 佮你出世佇 Brahma world few seconds 啊，幾个秒鐘啊。所以 Buddha 講做人會吞忍吞忍，直直做直直做，所以這個是叫吞忍心。人做咱，人騙咱，咱吞忍吞忍。我知直直做好，知直直做好。伊借我鐳莫還，不要緊，你莫還我本，不要緊，你免還我，莫共你討啦，你來會你還啦，啊，莫去起哄。有的人講無，你無還我欲拍，我無我家己無拍，我請三人拍你。你莫這個物件，Buddha 講，don't do all this things。khanti， khanti means patience, tolerance。Buddha 吞的，伊會保，伊會這 khanti 無相佮人，伊 khanti 要三擺按怎？伊一日一直修 khanti，佇坐禪咯。王問講你佇做啥物？伊講我是佇大聖人，佇訓練 khanti。伊講啥物是 khanti？khanti 講啊，人做我我袂起哄。有影你袂起哄啊？就 Buddha 這這王也都割伊耳仔，割伊鼻孔，你會起哄袂？你講王喂，你阿咬我的身體蹛佇耳仔咩？蹛佇鼻孔咩？就剁伊的跤，剁伊手，閣會起哄無？王喂，身體無蹛佇跤，無蹛佇手。人講啊，有的人啊，性格誠歹，愈愈軟伊愈較猛啊。所以這個人愈軟愈較猛，聽了袂聽，用跤踢咧，Buddha Bodhisattva，咱的佛，伊佇做菩薩的點啥？佇吞忍佇做這 khanti 的時，踢落去，這個王行出來，地獄吞伊了，熱熱啊，活活落地獄了。所以這個你看，伊的 khanti 伊 practice 伊訓練無像個咱按呢，這第六、第七，七在七愛講話七，這個我知真正艱苦，especially 有的 young man 做 salesman 啊。有物件較好不講，no 啦，我的 product 第一好的啦，no market you don't get it better than this。伊知是無影的，啊，有的人賣物件，誠著來生意咯，是趁食。特別啊，因為這個物件，因為趁食，你來講淡薄啊，做較輕。特別有的人趁，正正佇蹛佇玻璃廳騙話，你你吞人的家伙啊，予你惡罪真正重，這惡真正重。，giving false evidence in court 啊，所以這个叫 truth。你人若是會 practice 這个實的物件，逐個出世做人，另外伊較有力，較有 power，power 兩項的，mental power and physical power。and 做翁公，伊另外較有 power，伊會變較厲害啊！所以這个 truth 是真正咧。第八項，伊欲決定心。人啊，未決定心，就人有當時想，我欲做這个，做做做半段，哎，想做好做好做，夠啦，做好做按呢久了，做幾若年也無看著半項好，伊放彼個正了。啊，這放彼個正，你看，因為咱的底本正是真正垃圾，佢叫垃圾的霧起來，這垃圾霧起來啊！這垃圾做你講，無影無食，做好無影無食，啊，心變了，所以愛惡了，所以愛怎講？Buddha 講，aiming to go down to the apaya bhumi，目的是所做物件是欲落這个苦的所在，所以因為決定心無力了。所以 Buddha 無相，Buddha 你看，伊一日伊做菩薩的點聲，一日伊來出世的時，點無點伊做囡仔，伊會記，會記兩个事，有一時伊看著伊出世做王，and then 伊因為王，伊做王的點聲，伊發出一個靈講斬頭，然伊就落地獄。伊個了伊再出世做人的時，做太子。伊講這條經講，36年我做王，87年我受苦佇地獄。做蝦米王好？今日我過來出世做太子，伊真正激心。And then 無要緊，尾來伊一日伊阿爸佇審事，伊阿爸抱伊佇入啊，你看著伊阿爸發出的令。啊！這个人去術1000下，這个人來去斬頭，這个人來去關跤舊經。伊看著了，慘！我別日若是替我爸的工課做王，我本就按呢做，所以伊就想按怎做，我莫做王。了有一个翁公，有一時是伊媽來，他若出世做翁公，所以這个翁公我來，驚的驚。你有影若是莫做王，你繼續下狗佮戇大，嗯，16年伊繼續下狗佮戇大，嗯，佢就經真正當然是欲講，就是差不多2點鐘，伊按怎計一年一年按怎計，第二年、第三年、第四年，伊寫真正明。三擺伊媽按怎求按怎講，伊媽半暝半暝起來吼。蹛佇搖籃的邊仔，正的囝，阿媽知講，你短的，你毋是誠實下狗佮戇大，你是短的。但是我人無明白，毋知對佗落你無歡喜，講啦，予我予阿媽聽。今日你若是無講啊，我聽講阿爸欲予你死罪，欲掠你去活活去刣。你若是死，阿媽本死啊，阿媽的心肝。了你今日來出世，我漸漸下願討共天公的，我受八戒討共天公。今日天公來無予，毋是講按呢我做按呢好的人，伊無予我一个戇大的囝。你是我人知第戇大，第下狗，第蝦米？蝦米對頭路你無歡喜講，但你看伊決定，伊毋敢出聲。伊個出聲，出破事講伊有影短，就伊直直直直到尾來16歲時，哦，伊會爸活好，活活去刣死，因為伊決定心會爾厲害。所以這个是第八，adhitthana，第九愛慈悲，哦，逐逐人就欲慈悲啊，loving kindness，看著禽獸會鬥跤手，看著爸母，愛慈悲佮爸母，愛慈悲佮親像講過，愛慈悲佮朋友，慈悲 means love and compassion。啊，看著朋友也是親像講過，也是爸母佇艱苦佇破病，會曉吉善，看著伊人佇快樂，會曉歡喜。若是講阿媽煮物件好食，啊，媽媽你真正𠢕煮，哦，wonderful，你煮的較贏過這个無你頭頭煮的袂用，你會好，阿媽袂翹起來，阿媽等對起時。你人有當時去 university 了，阿媽聽講你對來 holiday，阿媽煮好食好食，人人講阿媽這你煮的袂好食啦，袂好講。你無想阿媽起來4點來跑來煮來做，然後阿得做了你才講阿媽無好食啦。來 hurt, you all hurt. So this one Buddha 教 loving kindness, must love your parents. 啥物事叫 love? To repay gratitude，咱欠伊人，細細漢的時人顧咱，咱破病伊人顧阿爸阿媽做牛做馬顧咱，今日咱牽累，咱就有答樣的情。This is called loving kindness，就愛做，無做人直直惡毒。啊！你講看，這我有講兩兩兩個節，啊無16個夢的。啊！你人直直無識無無關顧爸母，無敬孝爸母，世間直直短命，直直直人直直短命，and then 直直惡毒。咁所以你看這 the decline of civilization，他那你毋使講，你看舊時的囡仔啊，敬孝有啊，舊時人上我逐回來講啊，真正的就是跪落爸母、阿媽、阿爸、阿阿阿媽將，他那無人做呢。And eventually next time Buddha 講，今日會頂緊變，思想變。他那有 Buddha 講的話本是他那有了，囡仔講予爸母聽，你人生我，你人的責任是欲飼我的，你人毋通講這話。In the West, it is already like that. America 真正是到甲這个坎站。Your duty to take care of me，你人生我，你人就顧啊。咱 Asians 唐人無按呢想，唐人是愛敬孝爸母，愛有孝，按呢啥物事？伊人顧咱，咱顧伊人。是假如我來頂亂看，They take care of me, I must take care of them。所以這个就是叫慈悲。第十項，Buddha 講啊，愛顧這个心平平。樂啊，叫做 equanimity of mind，equanimity of mind 啊，就是有當時人呵咾咱，有當時人罵咱，咱的心呵咾的時毋通尾跳，罵時毋通理罵人，毋通罵人就對，don't be annoyed。再講世間是這个八風吹來佮吹去。有當時人呵咾，有當時人罵，有當時亂趁食時啥做老君，有當時名字佇紅當著爾好，你捌看有的老君啊？你去看老君藥水也袂食呢，你來病好了，我說好摸老老老君摸摸爾就好了。實在你老君去行運，了有的你看，這欲死了，閣去揣咧 specialist。本正欲死了，你講這个 specialist 無好的啦，你看去當當了煞死，這个老君啊去當可以當，欲死去揣伊啦。意思就名字啲失敗黑暗，這你人愛知這个物件，第這頭一个是啊啊，淡仔是人佇呵咾，人佇罵，他那名字佇紅，名字佇暗，有當時佇快樂，有當時佇苦，有。做做爸母知，有當時囝佇好的時，阿你請一個啦；有當時囝佇起紅黃時，阿你激親一個啦。那我知，我我是我病予死了無？啊，這个毋通去激心，激心。啊，咱人做生意，有當時佇趁，有當時佇了。趁的時，你也毋通看衰人去蹺；了的時，你毋通起起扣扣。啊，你想，這个物件，慢慢漸漸趁無了，慢慢漸漸了無趁。啊，天無一百日光，花無一百日紅。你像就人去做 share market，哦，漸漸趁，漸漸趁，漸趁毋甘了，慢慢漸漸趁無了的，也這就袂了。然後有了了，嘛你才會 understand，咦，毋愛共滾，等較有 cautious 啊。所以這个八方 Buddha 講，always 咱 maintain equanimity of mind。所以這个就是，因為伊做了過了這个十个波羅蜜。伊到到這个2500幾年前的時，伊才來看來出世，出世做悉達多太子。特別來出世做悉達多太子的時，猶未來出世。我莫講人出世，人知人逐逐過去，逐個暗有講。特別我欲講，世間人逐逐過有這个三項款的叫做，伊人叫 uproar，uproar 就是啥講喊起來，像一个喊起來。世間啊，頭一个喊起來是啥物啊？是伊個叫 cyclic，cyclic uproar，cyclic uproar 啥？這个世間我在在這個 world 生有化，生有壞空，人就跟啊是 Mandarin 啊，生 that means it's form, it exists and it declines and it dissolves。所以這个世間是按呢，到到這點聲，這欲師父欲著燒的點聲，毋是著燒欲無的，是欲化的時。逐逐過閣加100千年，尪公愛出現，了尪公愛漸漸叫人，彼個時人會看著尪公，這款尪公伊會叫做 The World Protection Deva，啊，伊個巴利話本有一个名就，所以伊人看著這个物件，逐逐人愛注意蝦米蝦米事。咱這 Deva 逐個講，做好，較欲做好，較欲做好，閣加100千年，這个師父欲無了。And 這个欲無有三款，一款伊是用火燒，一款是水鹽，一款是風吹吹較倒。所以人若是佇大貪，師父愛著燒，燒是按怎？星星。他若是你看，一个日，蹛佇東邊起來，落佇西邊。別日主欲著燒的點聲，這个一路這个日頭起落，這邊落閣一粒閣起，that means there will be two suns。但兩日了，到這兩日無光無暗了。And then 這个 sun 啊，咱會爽。暗暝冷，有熱有冷爽，他若無冷，家己直直熱。And then 物件直直短命，直直死，直直死。了工直直焦，直直焦，空件攏總焦。Then 尾來閣惡三粒日欲來，三粒日欲來啊！物件直直死，人直直短命，直直短命，攏總。特別較了好就是人直直坐禪，直直坐禪。了這水的物件直直無，因為啥物事？這水直直渴無。第過了四粒日頭，師父直直黑暗，直直燒，直直燒，直直熏，漸漸熏熏熏，人袂大了，連五六七，尾來七个日頭，then the earth will be burned until 一粒沙本無。一粒沙本無，一粒日本都袂當限了，七粒日來。So everything in this world is burned. And Buddha 無講，干焦這个 world burn, 100,000 million world systems will be burned。你按看，science 無講按呢明白，Buddha 講這个就是啊，在 other world system，伊人本有眾生。伊人本有生老病死，伊人本是 mind and matter，伊人本是 governed by the law of karma 因果果，and 你看了佇做惡，攏總師父著燒。Then 坐禪的人噗去出世佇 Brahma world，無坐禪的人噗，伊人去出世，蹛佇 outside 這个 destruction area，閣有 area。有 world system 無無即 escape 這个 destruction，伊人的 time 猶未到，伊人等別過，所以去出世佇別个所在，所以未未閃開這个生老病死，所以伊人 although the world is destroyed，伊無，伊人去出世別位。Then after a long time consolidation takes place，這个 world 閣 form 倒轉，then form 倒轉。頭頭伊未未有有有眾生，未來眾生直直來。When the conditions are favorable, life appears, Buddha. And 這個 life Buddha explain about the cosmology 真正長，你人若是欲聽，別日我會講予人聽。Very long lecture. So condition 直直好時，人直直來，直直來直濟。他那 living condition 直直好，人直直聽，直直濟，直直濟。特別人直直惡，直直惡，愈濟愈惡，愈亂做，and then 人的歲數直直短命。所以 Buddha 看著，and then 我就他那點聲，較欲較欲做好，跳出這個苦海，莫去點點咧。所以這個是叫做 the cyclic uproar。過個一千年欲來出，佛欲來出世，that is called the Buddha uproar。Buddha uproar 就是人佇喊，尪公佇喊，欸，過個一千年世間欲出佛，欲出佛，and then 一千年前啊，Buddha 未來出世，尪公好出現予人遮人看，and 這遮人有會曉做好，係願，別日我欲拄佛，我欲拄佛，這佛教的人，伊人才有這福氣通拄。咱呢有條條是啥？毋知住佇大陸無影做金手，咱袂曉討。但今日咱來的時，搭袂赴火車，佛無佇了。所以這個第三个有這個轉法輪啊，轉法輪啊，咧啥物王 Universal Monarch，Universal Monarch 啊，逐個欲閣加一百年欲出這主，欲出這個 Universal Monarch，尪公阮出現予看。所以這個叫做 The Three Uproars。Three Uproars 過了後，正正咱的悉達多太子來出世，4月15，你人知我莫講小姐姐，我實在的阿母講，到蹛佇盧比尼啊，蹛佇盧比尼了，伊媽欲去對外家，蹛佇半路，按呢看著咧長去大開花，親手按呢爾，伊跋倒垃圾去，欲欲生囝，所以人圍生佇盧比尼花園。啊，恁生出世無相佮人，伊無講有垃圾無啥物，清氣清氣。啊，咱兩兩兩個水泉的水，一個熱一個冷落來，才伊人予人 fresh，伊人 memory 個 fresh refresh 人。啊，後來出世的時，因為伊個 karma 太好，伊度知音人，伊我逐過講做好濟濟，伊知音 karma。你人會記得，若是我講做好大量大量，逐個你出世你看，投胎佇腹肚爾，阿媽阿爸大趁錢；你若做惡濟濟，投胎佇腹肚爾，阿媽阿爸大仆街。啊！你有當時閣苦，有當時哎呀，食死嘛破病無鐳啊！你是做惡，伊炸伊惡來來成講殺，所以伊來做好，伊來知音家庭，Buddha 的好無相。伊知音就真正濟，所以伊來出世的點聲32項的各樣物件，佛教伊在出世的時，第一個會化佛自己，啊，咱前面看著腰骨直好起來，咱臭味人愛到會講話，這幾項是較各樣的物件，我講出淡薄，你若欲講啊，32項個了。破病人會起來行了餓鬼，食了攏總，喙焦無，腹肚枵攏總無。咱你來出世的時，伊有人看啊，伊見天頂佮下底，頂面天頂佮下底，無一个較懸過我。因為伊這個十個波羅蜜完全，Nobody is better than me in this ten parami。And 咱真正濟人，外道教的人愛笑，愛笑講，你人講 Buddha 出世了，誰出世誰講話，你講予 baby 聽，我人我都會相信。特別你人看，毋通講，伊人一個愛講按呢話，就是伊人啥，attachment to 伊人的。你看 America 啊，這 Heineken 出世無幾點鐘啦，伊講話了。啊，伊人的 Christian 會使伊人講話，如果你人袂，Heineken 上擺人彼擺出世無幾點鐘啦，伊講話，一兩歲爾爾，伊會讀 German Greek、French，真老歲囡仔伊會講啊，了到甲3歲4歲咯，伊 university 會冊伊會讀，無人教伊。啊，對佇大陸來，伊人毋敢講。特別 Buddha 講，這個是對佇大陸，前世伊早來，伊高額地位，伊來出世。所以人無人講，有當時人講 possess，了 Christian 毋愛講起，特別 science 甲了有 proof 這個物件，他那伊人 record 起甲了這物件，古時人無 believe。我去斯里蘭卡，家己我隔壁一個荷蘭的人阿毛，伊講我有兩個查某仔，細細漢恬恬講啊，我是豬豬，我是豬豬，我出世大陸，我的阿爸豬豬，我阿媽豬豬，這個是我的這個攤仔的故事，我是按呢。了伊爸媽，了伊拍，了伊朋友去鬥，爸母爸母去講哦，這這個人來咩？你兩個囝是鬼，了攤仔伊阿爸阿媽對上個我 Buddhist，聽攤仔伊講，So I know, now I know what my daughter was talking。了有的人出世來會知前世。你人看 science 冊真正濟攤啊！伊人用 hypnotism 來來 hypnotize 看著，in the subconscious mind 講出個 previous life，真正濟攤啊！人讀 a lot of science。There's one Doctor Stevenson, he's doing a lot of research。你看伊冊真正濟。這我莫 waste 我我我人的 time 所你知。所以 Buddha 點解做菩薩？你點解三道伊出世伊講話？你會記哦，大啲佛教時候我捌講誠久，我大啲這做出來的時我有講，伊出世做 Mahosadha 點聲？伊手銀物件，因為聽講欲予知講這個囡仔是完全地位，都予伊這個物件，所以嘛看著這個囡仔出世閣銀張物件，驚啥物事物件，啥物物件攏銀佇手，咱伊去愛因的嘛，阿媽。